불안해 갑자기 사라져버릴 것 같아 왜 그렇게 참냐 널 용서할 수가 없어 일주일만 시간을 더 줘 남편이 병신되면 우리 끝이에요 너무 가난하다 이광도 미안해 널 버려서 너 누구야? 이게 다 내 때문이야 다시 혼자가 되면 못 살 것 같아 살려주세요 살려주세요 미안합니다 엄마가 살려줘요 당신이 진짜 날 버린 엄마 맞아? 당신이 진짜 날 버린 엄마 맞아? 형이 진짜 날 버린 엄마 들리는 엄마